เลิกโฮงเฮียนก็ปิ๊กบ้าน 4 โมง ยิ่งถ้าเป๋นในเวียงกรุงเทพฯ ก็ดี เจียงใหม่ก็ดี ใก้โฮงเฮียนน้อย รถติดกั๋นตั้งแต่เจ๊า บ่ากองเลิกโฮงเฮียนก็ปิ๊กบ้านมาแลง เป๋นอย่างอี้ตึงวันตึงวัน ถามละอ่อนว่ามันเบื่อก่อ ละอ่อนบางคนมันก็เบื่อ ละอ่อนบางคนมันก็บ่เบื่อ มันใค่ไปโฮงเฮียน ละอ่อนบางคนมันเบื่อ มันบ่ใค่ไปโฮงเฮียน ตี้จริงบ่ใจ้เฮียนแค่วันสองวันหรือเดือนสองเดือน เฮียนกั๋นเป๋นปี๋ๆ เป๋นสิบสิบปี๋ ป.1 เถิง ป.6 ม.1 เถิง ม.6 จ๋นจบมหาวิทยาลัย ก็อดทนกัดฟันเฮียนกั๋นไป เพราะหยัง เพราะหันประโยชน์จากก๋านเฮียนเนาะ ถ้าบ่อดทนเฮียนตั้งแต่ประถมมัธยมจ๋นเถิงจบ เนี่ย แหมวันสองวันเนี่ย ตางมหาลัยเจียงใหม่นี่เปิ้นจะมอบปริญญากั๋นเนี่ย เป๋นประจ๋ำกู้ปี๋ ป๋ายเดือนมกราก็มีนักศึกษา นิสิตนักศึกษาจบปี๋ในหลายปันคน นี่หยังเขาเถิงต้องเฮียน เพราะว่าเขาหันประโยชน์ นะ หันประโยชน์แม่นก่อ ถ้าบ่อดทนเฮียนตั้งแต่ประถมมัธยมก็จะไปทำงานอะหยังอะ นะ ก็เลยต้องอดทนเฮียนมุ่งมั่นจ๋นจบ เพราะหันว่าเฮียนแล้วก็จะเอาไปประกอบอาชีพ แล้วก็อยู่ในสังคมอย่างมีความสุข คนก็จะเกิดความปอใจ๋ คือฉันทะในก๋านตี้จะเฮียน ก็จะทำต่อไปเพราะหันประโยชน์ อันนี้เป๋นเรื่องตางโลกนี่หันง่าย ไปเฮียนหนังสือแล้วก็จะมีความฮู้ มีความฮู้แล้วก็จะจบ จบไปก็ทำงานดีๆ อันนี้มันชัดเจน อย่างเปิ้นจะฮับปริญญาแหมอาทิตย์หน้าเนี่ย วันพูกวันฮือเนี่ย คนมันก็เลยมีก๋ำลังใจ๋ แต่ว่าเรื่องบุญบางคนนะ ญาติโยมตังหลาย บางคนหัน บางคนก็บ่หัน บางคนบ่เจื้อเลยว่าบาปบุญมีจริง บางทีก็ลังเลอยู่หั้น ทำดีบ่ทำดี ญาติโยมตังหลาย ก็ขอหื้อเฮามั่นใจ๋ในกำสอนตางพระพุทธศาสนา ว่าต๋ายแล้วบ่มีสูญ เฮาก็จะยังเวียนว่ายต๋ายเกิดอยู่นี่ บาปบุญมีจริง นะ คนตี้เปิ้นระลึกนึกจาติได้ บางทีเขาจั้งหัน เปิ้นก็พิสูจน์มาแล้ว บ่ต้องไปสงสัยอะหยังแถม อันนี้บ่ใจ้เรื่องของความเจื้อ แต่เป๋นความจริงตี้พิสูจน์มาแล้วว่ามนุษย์เฮาก็มีเวียนว่ายต๋ายเกิด ฮู้อย่างอี้แล้วก็ขอหื้อเฮาตังหลายมีความตั้งใจ๋สั่งสมบุญ นึกเถิงกำสอนตางด้านพระพุทธศาสนา บ่ควรดูหมิ่นบุญว่ามีประมาณน้อยตี้ยังมาบ่เถิง หยดน้ำทีละหยดยังเต็มหม้อเต็มไหได้ฉันใด บุญตี้ญาติโยมตังหลายทำไปทีละเล็กละน้อย ก็เต็มก็สมบูรณ์ ส่งผลหื้อเฮาได้อย่างนั้นเหมือนกั๋น จะไปกึ๊ดว่าบุญตี้เฮาทำไปเนี่ยเป๋นเรื่องน้อยนิด เป๋นเรื่องนิดหน้อย ท่านผู้ฟังตังหลาย ก็เหมือนเวลาตี้ละอ่อนเขาไปเฮียนหนังสือเนี่ย นะ ไปเฮียนวันนี้ก็ได้ความฮู้มาหน้อย ไปเฮียนมาก็ได้ความฮู้แหมหน้อย เพิ่มเติมจากตะวา เพิ่มเติมจากปี๋แล้ว นะ จะนักน้อยมันเหมือนกั๋นก่อ มันก็บ่เต้ากั๋น เฮียนไปตึงวันตึงวัน กะเดี่ยวความฮู้ก็เกิดขึ้นมา อย่าว่าแต่หม้อแต่โอ่งแต่ไหเลยญาติโยม แม่น้ำปิง แม่น้ำยมน่าน แม่น้ำเจ้าพระยา ไปจ๋นเถิงมหาสมุทร ก็มาจากน้ำทีละหยดละหยด เมื่อรวมตั๋วกั๋นเข้าไปแล้ว ก็ก๋ายเป๋นมหานาทีแม่น้ำใหญ่ ฉะนั้นญาติโยมต้านตังหลาย ขอหื้อทำสม่ำเสมอ จะไปท้อ สุดท้ายบุญก็จะส่งผลต่อเฮาในชีวิตเฮาหื้อได้สมบูรณ์นะ ศรัทธาญาติโยมต้านตังหลาย ตื่นเจ๊าขึ้นมา ญาติโยมก็ฟังธรรมะ บางคนนอนฟังไปก็มันจะง่วง ใค่หลับ ฟังไปเมินๆ ใค่หลับนะ แต่ก็ถือว่าเป๋นก๋านฝึกใจ๋ เป๋นก๋านปฏิบัติธรรมอย่างนึ่ง เวลาเฮามีความใค่หลับ เหมือนโยมโทรมาถามว่า เวลานั่งไปมันกึ๊ดไปเนี่ย เยียะจาใดดี อี้นะ โอ้ ยิ่งนั่งยิ่งความกึ๊ดมา อันนั้นครูเฮาแล้ว ครูเฮามาแล้ว ต้องขอบคุณก่า นะ ถ้าบ่มีหยังเกิดขึ้นก็แสดงว่าเฮาปฏิบัติยังบ่เข้าขั้นเตื้อ นั่งปุ๊บกึ๊ดไปปั๊บ อันนี้เอาเนี่ย ครูมาแล้ว แล้วแต่จะกึ๊ดนักกึ๊ดน้อย ยิ่งกึ๊ดนักครูใหญ่ แล้วเฮาจะเยียะจาใด ปฏิบัติตั้งใจ๋ กึ๊ดหนอ ฮู้หนอ หันหนอ บางทีต๋าบ่ใจ้มืน แต่จินตนาก๋ารมันเกิด ฮู้หนอ ฮู้หนอ จะไปปรุงแต่ง จะไปกึ๊ดไปตวยมันแถม นะ เนี่ย ศรัทธาญาติโยม เฮาจะต้องปะก่า มันเป๋นอุปสรรค เป๋นสิ่งตี้มารบกวนใจ๋ สิ่งตี้มารบกวนใจ๋เฮาตั๋วแรกตี้สุดนั่นคือตั๋วนิวรณ์ โดยเฉพาะความง่วงเนี่ย แต่จะไปมองข้ามเปิ้นเน่อ ญาติโยม จะไปมองว่าเป๋นอุปสรรค เพราะมันยังเป๋นสิ่งตี้มาฝึกใจ๋เฮา เป๋นครูอย่างตี้ว่า ถ้าเฮาผ่านไปได้ ก็จะเยียะหื้อเฮาเป๋นคนฉลาด เป๋นคนเข้มแข็ง แต่ถ้าง่วงแล้วเฮานอน นะ ผ่านขั้นนี้ไปบ่ได้ เฮาก็จะอ่อนแอ ความง่วงเป๋นนิวรณ์ตี้เบา มันบ่ได้สร้างปัญหาเต้ากับนิวรณ์ตั๋วอื่นๆ อย่างกับปฏิฆะพยาบาท ตี้เยียะหื้อเฮาป่วยเป๋นโรค บางทีกึ๊ดไปก็เส้นเลือดในสมองแตก กึ๊ดไปเยียะหยัง เซาะโรคใส่ตั๋วเก่า ใค่ได้ของแถมกา เฮาต้องบอกตั๋วเก่าอย่างอี้นะ บางทีก็กึ๊ดไปก็ทำหื้อตั๋วเองเดือดร้อน นอกจากตั๋วเองเดือดร้อนบ่ปอ คนอื่นเดือดร้อน กึ๊ดไปโขด โขดแล้วก็กึ๊ดจะไปเยียะหื้อเปิ้นทำร้ายคนอื่น คนตี้มีข่าวออกมาเนี่ย ก็แสดงว่ามันกึ๊ดก่อนแล้ว บางคนก็ไปย้อมใจ๋เหียก่อน กิ๋นเหล้าหื้อมันก้าเหียก่อนเนี่ย บางทีก็เนี่ย ญาติโยม มันเป๋นตุ๊กข์นะ นะ ความง่วงเป๋นนิวรณ์เบื้องต้นตี้เฮาควรเฮียนฮู้ แล้วเฮาต้องผ่านไปหื้อได้ ถ้าเฮาผ่านไปได้ เฮาก็จะมีความเข้มแข็งฉลาด ในก๋านฮับมือนิวรณ์ตั๋วอื่นๆ ตี้มันจะตวยออกมาแถม มันจะแสดงออกมาแถม ตั๋วอื่นๆ ก็เหมือนกั๋นนะ จะไปผ่อว่ามันมาขัดขวางรบกวนใจ๋เฮา นั่งปุ๊บมันก็กึ๊ดปั๊บนะท่านอาจ๋ารย์ มันเป๋นจาใด มันต้องมี คนเฮามันเป๋นคน มันต้องกึ๊ด มันต้องกึ๊ด มันธรรมดานะ สำหรับคนตี้ต้องก๋านฝึกเปื้อหื้อจิตสงบต๋ามแนวตางของสมถกรรมฐาน ก็จะฮู้สึกว่าเป๋นลบกับนิวรณ์นะ เป๋นตั๋วมาขัดขวางความสงบ เอ๊ะ ใจ๋มันยังบ่นิ่ง ใจ๋มันยังบ่สงบหา นะ ใจ๋เฮายังบ่มีสมาธิหา แต่สำหรับเฮาปฏิบัติถ้าเป๋นวิปัสสนาเนี่ย เปื้อจะหื้อเกิดปัญญาเนี่ย ตั๋วนิวรณ์นี่แหละของดี เป๋นประโยชน์ ถ้าเฮาต้องก๋านหลุดป๊นแต๊ๆ ถ้าเปิ้นมาปุ๊บ โอ้ ของดี เวลามันเกิดกับเฮานี่ ญาติโยม จะทำหื้อเฮาบ่ฮู้ว่ามันเกิดเนาะ เพียงแต่เฮาฮู้ว่ามันเกิด เวลามันดับ เฮาก็บ่เพียงแต่ฮู้ว่ามันดับ มันเกิดดับ เกิดดับอย่างอี้หันเลย หันอนิจจังเลย ชัดออกมาเลย นะ ยิ่งแวบไปนั่น เรื่องนั้นเรื่องนี้ เอานั้น นิวรณ์เกิดขึ้นมา ความปอใจ๋ ความปอใจ๋ออกมาแถม นั่งไปกึ๊ดไปเรื่องนั้น หายเรื่องนั้นมาแตน อันนี้โน้มเข้ามาเนี่ย หันชัดเลย เกิดขึ้นตั้งอยู่ดับไปชัด หันอนิจจังทุกขังอนัตตาชัดเจน อันนี้ก็แสดงว่าเฮาเจริญก้าวหน้าในก๋านปฏิบัติเรื่องสติปัฏฐานสี่ เฮาก็จะได้ธรรมานุปัสสนา นะ ตั๋วธรรมานุปัสสนาสติปัฏฐาน คือก๋านได้หันธรรมในธรรม ธรรมตั๋วนี้คือหยัง คือนิวรณ์ นิวรณ์ห้า ขันธ์ห้า ตั๋วอายตนะ โพชฌงค์ อริยสัจสี่มันเนี่ย เปิ้นจะออกมา ถ้าเฮาฮู้อริยสัจสี่ เฮาก็เข้าใจ๋ ทีนี้เฮาก็ตรงไปตี้ด่าน ก็คือตั๋วนิวรณ์เนี่ยมันเป๋นด่าน ถ้าเฮาผ่านด่านแล้ว เฮาตรวจสอบแล้ว มันปั๊มก๋าแล้ว อย่างเฮาจะข้ามประเทศ มันต้องติดก๋าเหียก่อน ปั๊มก๋า ผ่านด่าน ถ้าเฮาผ่านด่านนี้ไปแล้วก็ โอ้ นิวรณ์นี่บ่มีความหมายแล้ว มันจะมาเมื่อใดเฮากำหนดชัดเจน มีนิวรณ์ แต่เฮาต้องหันชัดว่ามันเกิดเพราะอะหยัง มันดับเพราะอะหยัง เมื่อเฮาเข้าใจ๋ตั๊ดอี้ เฮาก็หันธรรมในธรรม ถ้าเฮาปฏิบัติสมถะ เออ มันมาแหมละ กึ๊ดแหมละ นั่งไปบ่สงบแหมละ มันก็จะวุ่นวายไปติ๊กๆ แต่ถ้าเฮาโน้มยกระดับขึ้นมา เฮาเจริญเรื่องวิปัสสนานี่ โอ้ นิวรณ์นี่ดี เป๋นของดีมาเต๊อะ เนี่ย ก๋านเจริญสติปัฏฐานสี่ขั้น ขั้นแรกก็คือเฮาหันก๋ายของเฮานี่ ก๋ายก็คือก๋านเคลื่อนไหว ฮับฮู้ ฮู้สึก ต๋าพับ ต๋ามืน ปากต้วง เนี่ย มือดิ้น มือหยัง อันนี้คือหันก๋ายของเฮาเคลื่อนไหว จะย่าง จะเตียว จะเกี้ยว จะกิ๋น ฮู้สึก นะ ขั้นตี้สอง เวทนาในเวทนา สุขเวทนา ตุ๊กขเวทนา เมื่อเกิดเฮาก็ฮู้ นะ หันเข้า ผ่อเข้าไป เออ เฮาหัน เฮาผ่อ แต่เฮาบ่ไปแสดง ญาติโยมบางท่านจะงงเนาะ คือเฮาหันแล้วมันเป๋นอย่างอั้น แต่เฮาบ่ได้ไปแสดงตวย บ่มีสุข บ่มีตุ๊กข์เนี่ย คือหันเวทนาในเวทนา อย่างเฮานั่งไปมันเจ็บ มันปวด มันเมื่อย เฮาก็ไปหันมัน แต่เฮาบ่ไปเป๋นผู้ปวด บ่ไปเป๋นผู้เมื่อยเนี่ย มีความสบาย เฮาก็หันมัน โอ้ มัน